ไปพี่น้อง ยัง ตอนนี้เฮาสิไปเอาเฮือเนาะ เฮาสิไปพายเอาเฮือเข้ามาในบ้านพี่น้อง เข้ามาเบื้องท่งนา ผู้เบิ่งตีน้ำ ปาติโต หลายกว่าเก่าพี่น้อง อิหยังเกาะ เอาเฟืองบ่ กระสอบเด้วะ พี่น้อง ตอนนี้เฮาสิไปเอาเฮือเนาะ เดี๋ยวสิพาพี่น้อง ถ่ายให้พี่น้องเบิ่งน้ำบ่นี่ ปาติโต มันไหลเข้ามากลางบ้านเฮาเลย มันไหลบ่ทัน มันอังบัด เออ เพื่อสิล้นตัวนี้ เด้ ใกล้แล้ว ใกล้แล้ว ใกล้สิล้นบ่นี่เด้อพี่น้อง ยังน้อยหนึ่ง เด้ สิล้นปูนนี่ โอ้ แดด แดด แดดละเด้ บ่ตกมาอีกหรอกฝนนี่ ไป เดี๋ยวเฮาสิไปพายเฮือเนาะ พายเอาออกมานำแกง เพราะว่าเฮาสิเอาไปดงเด้พี่น้อง มันจังสำบาย เอาออกมาเบื้องนี่ อันนี้เฮือนบ๊อบบี้เนาะ ส่วนบ่อนนี้น้ำมันไหลเข้าคอกห่านเนาะ ไม้พายอีนี่บ่มีบ่วะ โอ้ ห่านพี่น้องอยู่ไหนพุ้น เอาหยังว่าไปพายสู ไม้พายอีนี่บ่มี มีอันเดียว ตัวผู้เอามาแต่เฮือนหน่อย ๆ อันเดียวก็ได้ไป โอ้ พี่น้อง น้ำไหลเข้าท่วมเบิดเลย กลางบ้านเฮาบ่นี่ ผู้ดีพาข่อยตกคำหยาดบ่ตกเดี๋ยว เออ บ่ฮอดดอกคำหยาดฮะ ฮอดไส ตกกันนี่แหละ มอง กูย่านกายคำหยาดพู้นแหละลัดเอ้ย มองอะไรเนาะ เป็นพวกเนาะ โอ้ เขาขุด ป้าไผได้คือมาขุดไว้ขุดว่าแท้ บางอย่างบางหันมายังบ่ทันขุด เขาขุด คือบ่ผมวะ ไป เดี๋ยวเฮาสิพายเฮือไป เฮือเฮากะยาแล้วแหละ เฮาเอาลงเรียบร้อยฮะ มองแกงโคพุ้นเนาะ แกงโคพุ้นเนาะ แกะนี่ แกะบ่อนอันนี้มัน นี่ได้เนาะ เออ อู้ ไม่อยากเสียเท่าไหร่นะครับ ไปเองเอามานั่น ไม้พายอยู่นี่ก็บ่มีเฮ้ย คงไม่เสียไม่ต้องผม บ่มี บ่มี มีอันเดียว เดี๋ยวอ้ายสิพายเอง ไหนอันพาย แล้วคึกแน่ นั่งอยู่สุด เออ นั่งอยู่สุด คนเจ้าหา จุกออกมาเด้อ ไป เดี๋ยวเฮาสิพายไป สูบออกมา สูบออกมา แต่ว่าที่ท่านจะไปออดใจ ไหลเลย ตาย บ่ต้องสูบออกเด้อ เอา บ่ออกว่าง บ่ออกว่าง ไปบ่ได้แท้ๆ ได้คันออกว่าง มีแต่ตกเนื้อเอา เอาพายตำพังมันก็บ่ตกแล้ว เพราะว่าน้ำมันไหลอันนี้เด้ น้ำมันไหลกลับทาง แดดแล้วพี่น้องเอ้ย ใครแน่เนาะ ออกว่างแน่จักหน้อย เห็นว่านี่ ให้มันมีความตื่นเต้น อู้ ถ้าขัวสอนเลยเนาะ ออกกลางอยู่นะ จังคัก นะ แบบบ่ได้พาย เนาะ ไป ไปซะ ไป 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 บ่พายก็ ออกนี่ได้บ่วะนี่ ตัดออกนี่ ออกน้ำแกงนี่ ป้า พี่น้องเบิ่งติ น้ำเซะ ไหลบักแฮมๆ หนึ่งได้ทางกลาง บ่พายก็ได้ บ่พายก็ได้ ว่าสัตว์อะดิเฮ้ย บ่ได้แห้งปานใด เบิ่งทันเลย เก็บของแล้วก็สำบายเนาะพี่น้อง ใครแน่ เบิ่งทันเลย เขาว่าแห้งอีดี บ่ได้อันนี้ปานใด บัดนี้บ่ได้ยากปานใด เข้าเด้ นี่ก็อยู่ฝั่งนี่ ป้าทำแบบนั้นเหรอ เรื่องหยังวะ ไปพี่น้อง นี่เฮามาฮอดท่าหลวงแล้วตอนนี้ ลัดๆ ถ่ายปิ่นไปเบิ่ง โอ้ย มีคนอาบน้ำอีกเฮ้ยในหั่น ไผไปอาบน้ำ หมอการนั่นน่ะ มันน้ำบ่ไหลซ้ำ บ่นี่มันบ่ไหลอันนั้นซ้ำ มันบ่ไหลลงลุ่มซ้ำ มันไหลดูดเข้าไป ออกกันดีดิ บ่ออก รัดสั้น นี่สิยะนี่ยังหลาดมากกับกู เข้าไปเลยเนาะ อะไร มวยน้ำบ่หั่น โอ้ บ่แม่น บ่แม่น เข้าไปเลยเนาะพี่ ปีนด้วยพี่รัต ให้มันเห็นน้ำ ระวังน้ำ โอ้ มีลักขัวอีก โอ้ เข้าทางได้เฮ้ย เข้าทางได้เลยดิ อะไรคักเว้ย ว้า พี่น้อง คักเป็นคัก มันลงบ่อนนี่เนาะ ออกนี่ ออกนี่ ออกนี่เลย ออกนี่ ออกนี่ โอ้ พวกนี้มาดินน้ำ ซุมาดินหยังอยู่นี่ พูนลูกก็บ่ไปเด่นมองดูโคตรได้แฮะ โอ้ นายบักแฮะ ไปมา ไปใส่นี่ ถืกบ่บี บี บี ถืกบ่ มันบ่ปากนี่มันถืกเด้อฮะ พี่น้อง เฮาสิเอาเฮือเข้ามาในอันนั้นเนาะ ในบ้าน โอ้ วีมันใส่หม้อ แว่เบิ่งหา แว่เบิ่งหา เบิ่งแหน่ ได้บ่ โอ้ เต็มหลายๆ เต็ม เต็มที่สุดป๊าด ใส่บี ว่าเขาคือถือเถอะ โกง โกงมา โกงมา เอาเลย มันดึงมาบาดใดมันก็ ป้า วีมันดูเฮ้ย กูเลย น้ำท่วม ฮะ มันบ่ท่วมดอก ป้า ได้บักหลายหนึ่งเฮ้ย มันไอมันดูโตนะ มันไออ่ะ มันคือดูแถวบีนี่ กระต่าย ใช่ฮะ ยามไปเบิ่งฮะ กระต่าย ทำอะไร เออ ถืกจ้ะ ถืกดีอยู่ ไป ไป ยืมมันแล้วไปพายมา มา มา แถวหน้านี่น้อยแฮงสิถืกเด้อฮะ เออ มีแต่ปลาเนาะ เนาะ ก็ปลดเอา ปลดเอาคือกัน มาเถอะ ผมเห็นนานมาเถอะ เขาได้บ่ว่าบ่อนหัวนี่ ได้ ได้ นี่ได้นี่ ใส่ พูนเขาอยู่คุณน่ะ บ่ นี่ นี่ เขา เขาทาง ได้ ได้พี่น้องเอ้ย เด้อมือเด้อ ล้างมือเด้อ สมิงติ โอ้ บุกสมิง ปินปินทำจัง ปิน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  ดึงรัด ปินมาตีน่ะ ดึง ดึง เดือดขา เออ เขาได้เสย ไป ไป ไปตามทางจ้ะ นี่ก็จะย่างนะ เบิ้ง กูสิอยู่นี่เบิ้ง ห้วยนะ คัดซื่อ แข่งเหาะพี่น้อง หอนเทือนเลยพี่น้อง โหดเด้อ โอ้ย เอาขวาจอดอยู่นี่เหรอ เอ้ย อะไร อะไร กลัวเว้ย เขาเด้อ เขายังได้ จอดนี่แหละ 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 มันเข้าบ่ได้ แม่งได้ปะ ใส่ ใส่ ปลา เอาขึ้นเลย ขึ้นเลย ขี่มาได้หอดเทือนพี่น้อง เอาหอดเทือนไปเลยโลดไป ไป ไป ให้เอาหม้อไป บอกปอบ่ไปบ่ ดง ของกลางยังละ ว้า เด็กน้อยอยู่ ผู้พี่น้องน้ำ ตำแล้วเหรอ เออ เห็นเด็กกระตุกเอียงอันนี้ อ๋อกระตุกกระตุก กระตุกเกลือเป็ดปลาแหม่ง เอาเฮือมาหอดเฮือนแล้วพี่น้อง เดี๋ยวเบิ่งนะ เฮาสิเอาไปลงเนาะ เอาอันนั้นไป เอาเฟืองไปลงให้อีแม่เบิ่งนะ ไปพี่น้อง ตอนนี้เฮาก็สิมาหยาดเฟืองเนาะ หลังจากที่เฮาเอาเฮือเมืออันนั้น สิเอาเมือดง หลังจากที่เฮาเอาเฟือง เอ้ย เอาเฮือเมือเฮือน แล้วเฮาก็ไปเอาของเนาะ เอากระสอบมา แล้วเฮาสิมาหยาดเฟือง เอาเฟืองไปให้ควาย เอาไปให้อีแม่ลาวเอาควายไปดง จั่งซี้แหละพี่น้อง มีควายมีงัว ยากเนาะ ยามน้ำท่วม น้ำทุกข์ โอ้ย มันลอยอยู่น้ำได้นี่ ตีบเฟืองลอยอยู่กลางน้ำได้นี่ ย่างลงมาเบิ่งตัว นี่พี่น้อง มันลอยเด้นี่เฟืองนี่ เพราะว่าน้ำมันท่วมเลยเด้นี่ น้ำเลิกเด้นี่ ยัดเฟืองก่อนซะ ยัดจักสองสอบนี่แหละพี่น้อง แต่เฮาก็สิเอาไปให้อีแม่อยู่ดงเนาะ แล้วก็ไปเอาลาวเลย ป้าน่ะมีคนกดแฮะ ยินแต่เสียง เฮาลองมาบ่ทันแหละ เฮาเอาเฮือมา ไป ยัดเฟืองก่อนพี่น้อง พี่น้อง ตอนนี้เฮาก็หายเฟืองแล้วเนาะ เฟืองอยู่หัวเฮือเฮา ตอนนี้เฮาก็ขี่พายมาฮอดหนองวังกอก พายเฮือไปตีนดงเนาะพี่น้อง รถไอ้ปอ โอ้ รถน้องปอพี่น้อง ป้าทิโถ ยังน้อยหนึ่งก็ท่วม มัน อ๋อ เขาบ่มี นี่พี่น้อง เอาไว้นี่นี่ อีกจักหน่อยนี่น้ำท่วมเด้นี่ น้ำขึ้นนี่ บ่ย้านคนเอา โอ้ย เขาบ่เอาดอก ไป พายเฮือไปต่อสิฮอดได้ ไปพี่น้อง ตอนนี้เฮาก็มาฮอดตีนดงเลยเนาะ เบิ่งบรรยากาศ โอ้ เบิ่งผู้ คักกว่าพี่น้อง พายเฮือมาฮอด แต่ก่อนขี่รถมา ไป ขึ้นไปจอดบ่อนเฮือเขาจอดซะ จอดทางหน้าเอา แล้วเฮาก็สิย่างไป ฟ้าวเมือพี่น้อง ลาวสิทันได้เมือบ่ ค่ำนี่ อยากเมือถ่ายคลิปอยู่บ้านนำแหน่พี่น้อง เอาเฟืองมาส่งลาวแล้วก็เมือก่อนแล้วบ่อีแม่ สุบกลางรถเฮือเฮา เข้าขึ้น สุบกลางเลยนี่ ไป มาพี่ ฮอดแล้วพี่น้อง ไป ตัวถืออันหนึ่ง เดี๋ยวเฮาถือเองอันหนึ่ง เสียบ่จักไม้พายนี่ บ่เสียดอก คนบ่หลาย เขายังปลูก เขาก็ยังปลูกไว้ ไปพี่น้อง ตอนนี้เฮาขึ้นมาฮอดแล้วเนาะ เดี๋ยวเฮาสิเอาเฟืองไว้ ปงไว้แถวนี้ก่อน เขาสิบ่ลักของเฮาวะ เอาพี่ ไปพี่ ปงไว้นี่ข้างหนึ่ง บ่เสียดอก เออ ไป ย่างไปพุ้น ย่างไปพุ้น จักหน่อยเฮาจั่งมา ไปย่างไปตามทาง เดี๋ยวสิย่างไปเบิ่งอันนั้นเนาะพี่น้อง ไปเบิ่งอีแม่ ไปเบิ่งควาย และสิบอกลาวว่าสิเมือ เพราะว่าอยากเมือบ้าน เมือหาถ่ายคลิปอยู่แถวบ้านพุ้นแหละพี่น้อง หาเล่นอยู่แถวบ้าน อยู่พี้มันบ่ม่วน เมือแถวบ้านนะพุ้น แต่ก็มีคนมาเลี้ยงควายอยู่พี่น้อง เลี้ยงควายเลี้ยงงัว แล้วสิเอามาผูกอยู่พี้แล้ววะ ฮะ แล้วอยู่บุญนี่แหละ อยู่หน้าบ่อนนี่ โอ้ นี่เด้ควายเฮาพี่น้องเอ้ย โอ้ นี่เด้ สองโต หญ้าให้เพิ่นแฮงหลาย อีแม่นั่งอยู่เถียงเขาเจ้าเนาะ โอ้ เถียงเขาเจ้าก็มีเฟืองเด้อพี่น้อง เขาหว่านกะแหละท่าน เอ้ย บ่เทิงกะเขาติ กะเขาอยู่เทิงพี่ เขาหว่านกะพี่น้อง จะกินข้าวแล้วบ่ซะ เฮิงบ่จะสิเมือ ข้อยมาส่งเฟืองเจ้าแล้วข้อยก็เมือ จะเมือนำเขาบ่ หรือสิถ่าให้ข้อยเมือนำข้อย ดามแล้วเพื่อเขาสิเมือ ย้านค่ำ ย้านค่ำก็คันเจ้าสิเมือ ข้อยก็สิเมือนำเขา ถ่าเมือนำเขา จะเมือนำเขาเด้อ เจ้าทันได้กินข้าวบ่ กินนะ ใส่จะกินข้าวกันยัง เด้ ปิ้งปลาก็ยัง ข้าวก็ยัง ข้อยกินนะ ปิ้งปลาตัวนี้ก็ยัง ปิ้งปลาเอามามื้อเช้า โอ้ กินบ่เบิดจังเนาะ สบายดี อีแม่มาเลี้ยงควาย หลานมาส่งเฟือง อยู่ผู้เดียว เขาเมือเบิด เขาหาก็มา อันนี้แค่นี้ โอ้ย ย้านบ่ทัน เขาก็เรียกมาเต็มเบ็ดพู้น เอาไปไว้ไสควายงัว ไปนั่งโรงพยาบาลพู้น มีหญ้าอยู่บ่ บ่หญ้าก็เอาบ่อึดเฟือง เอาเฟืองให้กินเอา ถ้าเฟืองให้แล้วก็มา อันนี้เขามีเฟือง เฮาผัดบ่มี มีเฟืองเขา บ่อึดเอาเฟือง เบิดที่สอบนี่ได้เอาเฟืองได้บ่นี่ หักยัดเอาเองหั่นแหละ จะเบิดน้อยเบิดหลายแหละ เอามามื้อเช้านี่บ่ เกือบตาย เกือบตายกับบักจอน หั่นแหละ บ่พร่ำครัว ทางความใจคือจะบ่มีน้ำพอดี มาฮอดแล้วพี่น้อง ข้อยว่าเอาไป เอาไป ก็สิว่า เฟือง หั่นบ่ ข้อยสิเอาไว้ในอันนั้นเด้อ ในเถียงตัวนั้นเด้อซะ เถียงตัวอ้อมตะกร้าอันเด้อ จะเอาไปผูกเดี๋ยวก็ไปเอาเด้อ สองสอบ หาสองสอบบ่ เออ ยัดจักสอบ สอง ก็ยังบ่ให้อีบ๊อบยัดสิได้หลายในมื้ออื่นเนี่ยสิได้กิน บ่คือสิอึดเฟืองมันสิพุไปซื่อๆ ขอเขาเขาบ่แพง อีเบี้ยงมันมีเหือมันแตก มันไปยัดเอาของบักแดงในหั่น หน้าที่หน้าบักโหลย เออ คันดูก็ไปยัด โอ้ย ข้อยยัดมาสองสอบมื้อ เอาสิยัดเอาอีกได้เฮ้ย เมือก็เมือบอกให้อีบ๊อบมายัดเอาแน่ พอได้มามื้ออื่นเช้า มานำโลด เออ ของอยู่เฮือนก็ตู้เย็น ตู้หยัง ตู้หยังเอาขึ้นเบิด เอากองขึ้นกันเบิด เพราะว่ามันน้ำมันท่วม มีแต่ผู้ก็ถามหาเจ้า คันบ่เอาขึ้นแม่นน้ำท่วมเบิด เอาขึ้นไว้ห้างขี้ไผ่หั่นบ่ ตู้เย็นเอาขึ้นเทิงเฮือน เอาขึ้นเทิงเฮือนน่ะ เออ ห้างขี้ไผ่บ่บิดดอก คันน้ำขึ้นอีกจังหน่อย ตู้ซักผ้าเด้ค่ะ ตู้ซักผ้าเอาขึ้นไว้หั่นแหละ ตู้เย็นเอาขึ้นเทิงเฮือน มันน้ำแกงบ่เขามาหอดหั่นฮะ น้ำแกงน้ำเซ น้ำเซ กูเบิ่งอันนี้อีเขานี่เบิ่งบักซุกมันถ่าย กว้างกลัวเบิดอะ เขากระด้างเต็ม เขาเอาของขึ้นเบิดเลย ขึ้นเบิดอะ อีหยัง ก็ได้ ทางข่อยนี่เนาะ ทางข่อย นั่นหอดบ่ทางมันไต่ ทางมันไต่ก็สวนเฮาก็ท่วมเลย น่ะ ทางได้ท่วมแต่ทางใหญ่ แล้วบ่เฮือนกูดิ บ่ได้เอาขึ้นบ่ถูกพื้นที่สอบถ่านบ่ได้ลังได สอบถ่านเอาขึ้นอยู่ดอก พื้นก็ เพราะว่าแต่ว่าน้ำมันเหมือนน้ำเซมันเข้า เพื่อสิเอาของขึ้นแล้วของแต่ละอย่าง ถามว่าเฮือนกูฮอดใส่ได้น้ำ ไปพี่น้อง ตอนนี้ก็เดี๋ยวเฮาสิกลับ อีแม่ก็ลาวสิเมือนำหลังเนาะ เฮาเมือก่อน นี่แหละ มันก็ใกล้สิค่ำ เดี๋ยวลาวก็เมือ แต่เดี๋ยวเฮาเมือก่อน มันคนมาหลายอยู่ ให้ลาวเมือกับคนบ้านตัวเองก็ได้ ไป นี่กล้วยก็อยู่นี่แหละ ท่านอยู่กกขามบ่ คือบ่เห็นนะ บ่ นี่เด้พี่น้อง กล้วยอยู่นี่ เขายังเป็นทอกกระสอบอยู่ เขาเอามาเป็นถาง ข้อยบอกมันว่าของปลาดอกตอดแต๊ด มันเก็บขึ้นหาดบ่ได้หา มันเถื่อมันว่ามันก็สิบ่บกบ่ ไปจูงมันไป ใช้ลูกมัน ไป กูสิเมือนำเขาดอก เมือนำจันทร์ อีแม่แล้วก็เอาควาย เดี๋ยวเราสิถามเมือมื้อแลง มันยังทันค่ำ เฟืองให้มัน เออ เฟืองให้มันก่อน เอาขันเมือจะเด่นนะ บอกอีบอบไม่อยากใจได้มันเลย มันมามื้ออื่นเช้ามันจังสำบายเด้อ ยัดไว้จักสอบ สองสอบ บ่ได้สอบก็ได้ สามสี่สอบ ครั้งเดียวนะ นำ สามสี่สอบ เจ้าของเขาบ่ให้บ่ ไปเอาเฟืองให้งัวเขา เว้านำคนหูหนวกเลย กูก็เว้ายาก นี่พี่น้อง ลูกมันน่ะใครแน่มัน หญ้าก็มี คือมันคือบ่กินเนาะ มันคือมักกินเฟืองกล้วย หัวบ่หามื้อเฮา หัวซึม มันอันนั้นเบิด กาวเบิด บ่ได้ขี้เอากะยามัน มันก็บ่ได้หัวปานใดนะ ทำอีกกะมันยามันก็ซึมหน่อยหนึ่ง มันกาวมันแห้งเนาะ มันแดดบ่เข้าเนาะ ไว้หัวลงมา กาวมันบ่แห้ง กาวหั่นน่ะมันหน่อยเดียว เจ้าเฮ็ดจ้ะ กูยาบ้านนี่หั่นแห้งเนี่ยเนาะ แห้งแล้ว ตัวข่อยยาก็ยังแห้งเลย เอาคน จนข่อยเจ็บมือข่อยนี่ มันบ่อยากเข้า คนบ่เป็น อ่ะ คนกอยใส่กัน เห็นบ่ ข่อยตัดก็บ่ อีรอน มาอีก น้ำท่วมตัวแห้งม่านผูก็ได้ จะบ่ฝากหยังเมือบ่ เอาดู เอากระต่าเมือ เอากระขันหมาก เอามา ว่าข่อยผูกไว้หันหมอได้ เขาบ่หันตาไก่ ไปไป เมือก็พี่น้องเอ้ย แล้วก็เฮาก็เอาเฟืองมาอันนี้เรียบร้อยแล้วเนาะ บัดนี้เฮาก็สิลงเมือ ไปพี่น้องเอ้ย สำหรับคลิปนี้ก็สิได้หมดเพียงส่ำนี้แหละเนาะ ก็ขอบคุณขอบใจ FC เบิดสู่ผู้ทุกคนเด้อพี่น้องที่เข้ามาติดตามรับชมน้องอันจนจบคลิปเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ขอตัวลาไปก่อนเด้อ ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย